হজরত ইছায় কিচ্ছা কইয়া কইয়া তালিম দিয়া হারলে, ইনতনে গেলাগি। গিয়া তান নিজর গাউর মসজিদো হামাইয়া ওয়াজ নসিহত করলা। তান বয়ান হুনিয়া মানষে তাজ্জুব অইয়া কইলা, "ই বেটায় কেমনে অত ইলিম আর কেরামতি পাইলো? এ কিতা হউ কাঠমেস্তরির ফুয়া নায়নি? তার মার নাম মরিয়ম নায়নি? হে ইয়াকুব, ইউসুফ, সাইমন আর এহুদার ভাই নায়নি? তার বইনাইন তো আমরার গাউতউ রইরা। তে হে ইতা ইলিম কই থাকি পাইলো?" অউ লাখান ইছারে লইয়া মানষর দিলো বিতৃষ্ণা আইলো। অউ সময় ইছায় তারারে কইলা, "নিজর বাড়িঘর বা গাউ দেশ ছাড়া আর হকল জাগাতউ নবী অকলে সম্মান পাইন।" গাউর মানষর ইমান নাই দেখিয়া তাইন হিকানো বেশি কেরামতি দেখাইলা না। অউ সময় গালিল জিলার রাজা হেরুদে ইছার ব্যাপারে হুনলা। হুনিয়া তান উজির নাজিররে কইলা, "এইন তো তৌবার গুসল করাওরা এহিয়া, এইন মরা থাকি জিন্দা অইয়া উঠায় অউ কেরামতি দেখাইরা।" অউ হেরুদে তার ভাই ফিলিপর বউ হেরুদিয়ারে হাঙ্গা করছিল। তাইর মন জুগানির লাগি হে এহিয়া নবীরে জেলো বন্দি করিয়া থইছিল। কারণ এহিয়ায় হেরুদরে কইতা, "তাইরে হাঙ্গা করা তো তুমার ঠিক অইছে না।" এরলাগি হে এহিয়া নবীরে মারিলিতো চাইলো, অইলে মানষর ডরে মারতো পারলো না। মানষে জানতা এইন একজন নবী। বাদে রাজা হেরুদর জনমদিনর অনুষ্ঠানো হেরুদিয়ার ফুড়িয়ে নাচিয়া রাজারে খুশি করলো। এরদায় রাজায় কসম খাইয়া কইলো, অউ ফুড়িয়ে যেতা চাইবো অতা দিমু। ফুড়িয়ে তাইর মার লগে ফরামিশ করি কইলো, তৌবার গুসল করাওরা এহিয়ার কল্লা কাটিয়া এখান থালো করি অখন আনিয়া আমারে দেউক্কা। ইখান হুনিয়া রাজার মন খুব বেজার অইগেলো। অইলে তার লগে বওয়া মেহমান মুসাফিরর সামনে নিজে কসম করছে, এরলাগি হে অউ কল্লা কাটিবার হুকুম দিলো। তার জল্লাদ পাঠাইয়া জেলর ভিতরে এহিয়া নবীর কল্লা কাটাইলো। বাদে অউ কল্লা এক থালো করি আনিয়া অউ ফুড়িরে দেওয়া অইলো। ফুড়িয়ে নিয়া তাইর মার গেছে দিলো। এর বাদে এহিয়া নবীর উম্মত অকলে তান লাশ নিয়া দাফন করলা। আর হজরত ইছার গেছে গিয়া অউ খবর জানাইলা। এহিয়ার মউতর খবর হুনিয়া ইছায় এখান নাওত উঠিয়া নিরাই এক জাগাত গেলাগি। তাইন গেছইনগি হুনিয়া নানান জাগার মানুষ হুকনা বায় আটি আটি তান ঘরে রওয়ানা অইলো। তাইন নাও তনে লামার বাদে মানষর ভিড় দেখিয়া তান ভিতরে দয়া হামাই গেলো। এরদায় তারার মাঝে যত বেমারি আছলা, তাইন এরারে বালা করলা। বিয়ালিবালা সাহাবি অকল কান্দাত আইয়া কইলা, "হুজুর, ইখান তো খুব নিরাই জাগা, আর বেইলও যারগি, তে অতা মানষরে বিদায় দিলাউক্কা। এরা কান্দা কাছার গাউয়াইন্তো গিয়া তারার খানি খুরাকি লউক।" ইছায় কইলা, "না, তারা যাওয়ার দরকার নাই, তুমরাউ এরারে খানি দেও।" সাহাবি অকলে কইলা, "আমরার গেছে তো খালি পাঁচখান রুটি আর দুইটা বিরান মাছ ছাড়া আর কুন্তাউ নাই।" তাইন কইলা, "অখনাইন আমার গেছে আনো।" বাদে তাইন মানষরে কইলা, গাছর উপরে বই যিতা। তাইন হউ পাঁচখান রুটি আর দুইটা বিরান মাছ আতো লইলা, আর আসমানেদি চাইয়া শুকরিয়া আদায় করলা। বাদে অউ রুটি টুকরাইয়া সাহাবি অকলর আতো দিলে, এরা বাটিয়া দিলাইলা। ইতাদি হকল মানষে পেট ভরি খাইলা। খাইয়া হারলে বাড়তি যেতা রইলো, অখনাইন দলা করলে 12 টুকরি ভরি গেলো। অনুমান 5000 বেটা মানষে অউ খানা খাইলা, এরার লগে বেটিন আর হুরুতাইনও আছলা। খানির বাদেউ তান সাহাবি অকলরে হুকুম দিলা, তাইন যাইবার আগে তারা নাওো উঠিয়া আওরর হপারো যাইতাগি। কইয়া তাইন অনর মানষরে বিদায় দিলাইলা। এরা গিয়া হারলে তাইন দোয়া করার লাগি পাড়র উপরে উঠিলা। হাইঞ্জা বাদ পর্যন্ত হনো একলা রইলা। অউ সময় সাহাবি অকলর নাও আওরর মাঝখানো গেছেগি। আর উফতা বাতাসর ঢেউয়ে নাও খুব ইলকানি ধরলো। কথাবালা হজরত ইছা আওরর পানির উপরেদি আটিয়া সাহাবি অকলর কান্দাত আইরা। অউ সময় সাহাবী অকলে তানরে দেখিয়া খুব ডরাইলা। তারা ভূত মনো করিয়া, "ভূত, ভূত" কইয়া চিল্লাইয়া উঠলা। অউ তাইন কইলা, "ডরাইও না, সাহস করো, ই তো আমি।" তেউ সাহাবী ফিতরে কইলা, "হুজুর, আপনেউ যুদি অইন, তে আমারে ইজাজত দেউক্কা, আমিও পানির উপরেদি আটিয়া আপনার গেছে আইতাম।" ইছায় কইলা, "আও।" তেউ ফিতর নাও থাকি লামিয়া পানির উপরেদি আটা ধরলা। অইলে বাতাসর জুর দেখিয়া তাইন ডরাই গেলা, আর বুড়িতিরা দেখিয়া জুরে জুরে ইছারে ডাক দিলা, "হুজুর, হুজুর, আমারে বাঁচাউক্কা।" লগে লগে ইছায় আত বাড়াইয়া তানরে ধরিয়া কইলা, "অউ নি তুমার ইমান, মনো সন্দেহ আনলায় কেনে?" বাদে ইছা আর ফিতর নাওো উঠতেউ বাতাস থামি গেলো। তেউ নাওর হকলে তানরে সইজদা করিয়া কইলা, "হুজুর, আসলেউ আপনে আল্লা পাকর খাস মায়ার জন ইবনুল্লাহ।" আওর ফাড়ি দিয়া তারা গিনেসরত এলাকাত আইয়া নাও থাকি লামলা। লামতেউ হনর মানষে তানরে দেখিয়া চাইরোবায় খবর ফাটাইলা। খবর পাইয়া মানষে হকল জাতর বেমারিরে লইয়া তান গেছে আইলো। তারা মিনত করি কইলো, অউ বেমারি অকলে যেন তান গতরর চাদ্দরর কুনাখানো ছইতা পারইন। আর যত মানষে ছইলা, তারা হকলউ বালা অইগেলা।